불같은 볕발은 먼 산머리에서 쓰러져 버렸다. 땀을 닦으면서 저녁을 먹고 마루에 나앉으니 서늘한 바람이 앞산 송림을 스쳐 내려온다. 볕발이 거두인 하늘에 떠도는 엷은 백운을 바라보면서 서늘한 바람을 받고 앉아 있으려니까 가을 같은 느낌이 일어난다. 절수로 따져보면 가을 같은 것이 아니라 아주 가을이다. 시석이 지나고 말복까지 지나갔으니 사람을 뇌세하려던 추경의 위협도 이제는 힘이 풀리게 되었다. 그렇게 생각하니 그런지는 몰라도 며칠 전부터는 새벽이면 벗어버렸던 혼이불을 다시 끌어 덮게 된다. 이글이글한 염렬이 서리었던 하늘도 얼마쯤 맑아진 것 같다. 지금도 앞산 송림머리에 눈썹을 그린 초승 달빛이 흐르는 높다랗게 개인 하늘에 빛나는 별과 흐르는 두어 조각의 흰 구름은 서늘한 기운을 머금었다. 이슬에 젖은 마당가 물속에서 요란스럽게 흘러나오는 벌레 소리를 들으면서 마루에 앉아 하늘을 쳐다보고 있으려니까 어쩐지 여름은 벌써 지나가 버린 것 같다. 아직도 신문지상에는 매일 여기저기에 백도의 혹서를 보도치 않는 바가 아니요. 나 자신도 낮이면 더위에 흐르는 땀을 주체치 못하지만 그러한 염렬도 어쩐지 삼복 그때와는 다른 것 같다. 늙어가는 더위의 여독이 한창 무르익은 삼복 더위보다 오히려 심한 듯 하면서도 그 속에는 그 스스로도 어찌할 수 없는 시들은 운명의 빗발이 어디라 없이 흐르고 있다. 텁텁하던 볕발이 차츰 맑은 기운의 세례를 받고 훈훈하던 바람은 아침 저녁으로 산뜻한 맛을 띠고 달려드는 것이 한여름의 그 볕과 그 바람과는 아주 딴판이다. 그보다도 밤이 깊어서 자리에 들면 베갯머리를 요란스럽게 울리는 벌레 소리는 무엇라고 형언할 수 없이 처량하고도 회고의 정서를 움직인다. 봄, 여름을 통하여 벌레 소리는 늘 들을 수 있는 일이지만 가을 기운이 하늘을 적시고 땅에 흐르기 전에는 벌레 소리도 여물지 못하는 것 같다. 깊고 짧고 높고 얕게 열놈 열소리로 교향악을 이룬 그 소리는 사람에게 여느 때의 벌레 소리처럼 무심히 들리지 않는다. 가을이 아니면 벌레 소리가 저처럼 회고적인 이 애수를 자아내지 못한다. 원수 같은 여름이 간다니 섭섭하다. 가는 여름을 섭섭히 생각할 것은 나만이 아닐 것이다. 여름은 좋고도 괴로운 시절이다. 사계절 중에서 여름이라는 시절이 없었다면 우리는 자연의 자유스러운 기세를 맛보지 못하였을 것이다. 여름은 참말로 자유해방의 상징이다. 산으로 오르나 바다로 나가나 그들은 그들이 펼 수 있는 기력을 조금도 숨기지 않는다. 그로 말미암아 그 속에 쌓인 사람의 생활도 얼마쯤에 자유를 얻게 된다. 사람이 만들어 놓은 사람의 구속은 못 벗을 망정 자연의 구속은 이때에 문호를 개방하게 된다. 싸고 쌌던 몸뚱이를 드러내놓게 되는 것은 이때예요. 집을 버리고 푸른 하늘 아래 대지를 자리 삼아 뒹굴게 되는 것은 이때다. 겨울에 봉당도 없어서 돌베개에 머리를 던지고 눈을 덮고 지내던 생명에게는 무한한 자유의 시절이다. 나날이 우거져서 들을 덮고 산을 입힌 푸른 잎을 보고 먼 산봉우리 위에 피어오르는 흰 구름을 바라보면 잠겼던 핏대가 붉어져 소리를 치고 잠자던 마음은 활개를 치고 구름을 따라 거침없이 달아나는 것 같다. 만일 몸이 마음을 따를 수 있다면 여름의 분방 호탕한 기분은 이 몸을 지향도 없는 먼 나라로 날릴 것이다. 여름은 청춘의 가슴에만 그러한 기세를 펼치는 것이 아니라 늙은이의 가슴에까지 로맨틱한 자유의 정조를 부어넣는다. 사람은 여름볕의 혜택을 받으면서도 여름볕을
괴로워한다. 10가지의 기쁨보다도 한 가지의 괴로움을 더 크게 생각한다고 사람들은 여름을 당하면 찌는 듯한 볕발의 괴로움만 생각하지 나날이 입는 여름의 혜택은 생각지 않는다. 아닌 게 아니라 여름의 볕발은 받기가 괴로운 것이다. 생각만 하여도 가슴에 더운 김이 서리는 것 같은 것은 여름볕이다. 금년같이 가뭄이 몹시 심한 해일수록 내려 쪼이는 볕은 더욱 심하여 견디기 어렵다. 그러나 자연은 뜨거운 볕을 대지에 흘리면서도 피할 곳을 온 생물에게 주고 있다. 푸른 그늘이 그것이요, 바다와 샘도 그것이다. 굼실거리는 바다에 몸을 잠갔다가 푸른 그늘에 누워서 차디찬 샘을 마시면 누가 오해하 일장을 부르지 않으랴. 인공도 또한 그만 못지지 않으니 고루에 누워서 선풍기의 바람에 얼음을 마시고 있는 사람에게는 장장 하일도 오히려 짧을 것이다. 하지만 그것은 저마다 하는 노릇이 못된다. 자연에 어그러지는 인사는 자연의 혜택까지 받지 못하게 된다. 대하 고루에 드러누워서 선풍기 바람의 혜택은 못 받는다 하더라도 자연이 주는 자연의 혜택이야 못 받을 것이 무엇이 있으랴마는 그것도 한계의 태고적 논법이다. 바다에 몸을 씻고 그늘에 누워서 샘 마시는 것은 둘째로 찌는 듯한 볕바다 아래 홍로 같은 길바닥에 간혹 박혀있는 답답한 전주 그림자의 혜택도 못 받는 무리가 가는 곳마다 눈에 뜨인다. 어쩌다 먼지를 뒤집어 쓴 가로수 그림자나 만나면 뜨거운 김에 대는 듯한 등을 들이밀고 열사의 벌판에서 오아시스나 만난 듯이 숨 한 번 편히 쉬어보려는 무리에게는 여름볕 같은 위협이 또 어디 있으랴. 여름의 하루는 고사하고 여름의 1분 1각이 지긋지긋한 노릇이다. 미적지근한 물이나마 한 모금도 못 마시고 뜨거운 볕에 헤매는 사람의 괴로움은 오해하 일장을 부르는 사람으로서는 상상도 하지 못할 바이다. 어찌 여름볕을 무섭다고 하지 않으랴. 여름볕이 무섭기만 한 것이 아니다. 여름볕을 저주까지 하게 된다. 그것도 다시 생각하면 여름볕 그것을 조금의 변덕 없이 제 길을 제 길대로 걸어가는 여름볕, 그것을 저주한다는 이보다 여름의 혜택을 오로지 받지 못하게 되는 자신의 구속에 대한 저주일는지도 모른다. 괴로운 현실에 부대끼면 그것을 벗으려는 것은 사람의 상정이다. 찌는 볕발이 괴로우니 어서 여름이 가지이다 하고 원하게 된다. 서늘한 가을을 억지로라도 줄다리듯 끄집어 올 듯이 애쓰고 바란다. 그러나 자기로도 모를 힘에 일시 괴로우니 여름을 저주하고 가을 오기를 기다리면서도 여름이 시 가지 않을까 하는 무거운 걱정에 가슴속이 개의치 않는다. 그 역시 기후일 줄 번연히 알면서도 여름 가는 것이 크나큰 걱정이 된다. 그것은 세월이 가는 것을 아낀다는 것보다 생활의 위협을 두려워하는 것이다. 세월 가는 것도 기쁜 일은 아니다. 그보다도 구속이 두려운 일이다. 여름의 뜨거운 볕이 두렵고 저주스러우면서도 모든 것이 평민적이요 공존적인 여름은 생활의 혜택이 없는 사람에게 시절적 혜택이 남아있으되 추동은 그렇지 못하다. 가을의 서늘한 바람과 맑은 기운은 더위에 시달리던 인간의 흐트러진 신경을 씻어주고 바로 잡아주어서 사람의 기운을 한껏 돋아준다. 여름 뒤에는 반드시 있어야 할 시절이다. 그러나 거기에는 구속이 있다.